สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ ลาวพัฒนาวันที่ 5 เป็นมื้อนี้ค่ะ เป็นมื้อนี้ ลุ้นกันต่อ 2 ทุ่มครึ่ง เห็นอยู่นี่ประวัติของลุงส่งค่ะ ของลุงส่งวันที่ 2 ที่ผ่านมาเนาะค่ะ 626 3 ตัวบน 36 ล่าง ของลุงส่งเข้าไปวิ่งรูด จับมือกันมาเลยค่ะ 6 กับ 3 เอา เอฟซีลุงส่งค่ะ มีไผได้ไผตามไผหมานนำเพิ่นบ่ วิ่งรูดของเพิ่นเข้าเทิง 6 เทิง 3 เนาะค่ะ แต่จับคู่ไม่เข้าเนาะ อยู่คนละหม่องค่ะพี่น้อง 3 กับ 6 เอาใหม่ไปต่อเนาะค่ะ วันที่ 31 ส่งท้ายปีเก่าได้สวยงามลุงส่งเนาะค่ะ เอฟซี 3 ตัวตด ทั้งบนทั้งล่างเนาะค่ะ ของลุงส่งสองงวดค่ะ เจ๊ตาให้เบิ่งบ่หลุดเนาะ ของลุงส่งก็ถือว่ายังเดินอยู่เนาะค่ะ ยังเดินยังเข้าอยู่เนาะ ของลุงส่ง เอฟซีลุงส่งเตรียมแคปหน้าจอ ลุ้นมื้อแลงค่ะ 2 ทุ่มครึ่ง ไปใหม่ไปต่อกันเนาะ กับลุงส่ง แนวทางใหม่ของเพิ่นค่ะ กราบขอบบุญขอบคุณลุงส่งหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องโดยดีเสมอมา กราบขอบพระคุณเป็นอย่างสูงค่ะ ลาวพัฒนาค่ะ วิ่งรูดบนล่างของลุงส่ง บนล่าง 5 กับ 6 ค่ะ สองตัวหกหาง 96 59 52 26 68 64 สามตัวค่ะ สามหาง 696 68 668 664 ค่ะ วิ่งรูดนี่เพิ่นทอกันเนาะค่ะพี่น้อง ทอกันบ่มีวงกลม เอาพิจารณาเอาค่ะพี่น้อง สายวิ่งสายรูด เอฟซีของลุงส่ง เตรียมแคปหน้าจอเนาะค่ะ เน้นสองหางค่ะ สามหาง สองตัวสามหาง เพิ่นเน้นให้ สองตัวสามหางค่ะ 96 68 64 ค่ะ สามตัวเท่ากัน พิจารณาเอา ชอบหางใดก็เอาหางนั้นพี่น้อง เทิงสามหาง 696 668 664 เนาะค่ะ แนวทางของลุงส่ง แคปหน้าจอค่ะ ไปลุ้นกันมื้อแลง เอฟซีลุงส่งค่ะ แคปหน้าจอค่ะ ของลุงส่งเพิ่นก็เดินดีอยู่ค่ะพี่น้อง เดินดี เอฟซีลุงส่ง ส่งท้ายปีเก่าแล้วเพิ่นก็มารับปีใหม่ วิ่งรูดมาเทิงสองตัวเนาะ ของลุงส่ง เอาแคปหน้าจอแล้วไปต่อค่ะพี่น้อง แคปหน้าจอแล้วไปต่อ ไทยมักหวย ไทยมักหวยนี่เป็นจั่งใดน้อ ไทยมักหวย 626 ค่ะ 36 ล่าง วิ่งรูดสองตัว เบิ้ลสามตัว หลุดไป เจ๊ตาเป็นกำลังใจให้คือเก่าเด้อค่ะ เอาเบิ่งสองงวดค่ะ ส่งท้ายด้วยสองตัวมาหนึ่งตัวอยู่เนาะ วิ่งตัวเดียว เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ รับชมรับฟังเป็นเพียงแนวทางเนาะค่ะ เก่าหลุดไป แนวทางใหม่เพิ่นก็ให้มาแล้วเนาะค่ะพี่น้อง ไทยมักหวย วันที่ 5 เป็นมื้อนี้ 2 ทุ่มครึ่ง เฮาก็ไปลุ้นกันมื้อแลง มื้อนี้เป็นวันจันทร์ค่ะ วันจันทร์ วันแรกของอาทิตย์นี้เนาะ ลาวออก ไปต่อค่ะ ไปต่อกับไทยมักหวย เอฟซีเตรียมแคปหน้าจอไว้ พิจารณากับไทยมักหวยเนาะค่ะ วิ่งรูดเพิ่นให้มา 5 กับ 8 สองตัวค่ะ 53 52 85 86 เบิ้ลค่ะ 55 กับ 88 สามตัวค่ะ สามหาง 585 853 886 วิ่งค่ะ วิ่งรูดของเพิ่น 5 กับ 8 เด่นเท่ากัน ไทยมักหวยวงกลมให้ทั้งสองตัวพี่น้อง 5 กับ 8 สองตัวสองหางค่ะ เน้น 53 กับ 85 สามตัวค่ะ เน้นหางเดียว 585 เอฟซีว่าจังใดค่ะ ชอบกะจัด ขัดกะผ่าน ไทยมักหวย ข้ามโขงไปลาวเด้อมื้อแลง ไทยมักหวยเป็นจังใด พาเอฟซีไปเที่ยวลาวพัฒนาเด้อค่ะ มื้อแลงไทยมักหวย ไปเที่ยวลาว ไปลาวพัฒนาเนาะ มื้อแลง 2 ทุ่มครึ่งเนาะ เอฟซีก็แคปหน้าจอค่ะ จะไปต่อกับเพิ่นก็แคปหน้าจอไว้ ลุ้นกันใหม่เนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ ชอบก็จัด ขัดก็ผ่าน กราบขอบบุญขอบคุณไทยมักหวยหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง มาไปต่อค่ะ แคปหน้าจอไทยมักหวยแล้วก็ไปต่อกัน แคปไว้ ผู้จดทันก็จดเนาะพี่น้อง จะเขียนไว้ก็ได้ ผู้แคปบ่ทัน คอมเมนต์เข้ามาได้เด้อค่ะพี่น้อง แนะนำเข้ามาได้ว่าเจ๊ตาวางโดนหรือเอาไปเร็วกระดาษ ติเพื่อก่อค่ะ แนะนำมาได้ น้อมรับทุกคำติชมเนาะพี่น้อง เอฟซี เอฟซีคือหัวใจ เอฟซีของเจ๊ตา เอฟซีก็คือหัวใจกำลังใจที่ดีที่สุดเนาะค่ะ ในช่องของเจ๊ตาพารวย กราบขอบบุญขอบคุณหลายๆ เอามาไปต่อค่ะ แต้วน้อยค่ะ แต้วน้อยค่ะพี่น้อง 626 วันที่ 2 ที่ผ่านมา วิ่งรูดของเพิ่นเข้าไปตัวเดียวเนาะ 626 สามตัวบน 36 ล่าง วิ่งรูดสามตัวเพิ่นก็เข้าตัวหนึ่งค่ะ 2 บน สองตัวไม่เดินเนาะค่ะ ขอโทษขออภัยเอฟซีแทนแต้วน้อยค่ะ เจ๊ตาก็เป็นกำลังใจให้คือเก่าเด้อค่ะ แต้วน้อย เป็นกำลังใจให้กันและกันเหมือนเดิมค่ะ เก่าหลุดไปใหม่มา มื้อนี้วันที่ 5 ไปลุ้นใหม่ค่ะ เอฟซีแต้วน้อยก็ถ้าไปลุ้นใหม่กับแต้วน้อย แนวทางใหม่เพิ่นให้มาแล้วค่ะ มื้อแลงเฮาก็ลุ้นกันต่อกับแต้วน้อยค่ะ วิ่งรูดเพิ่นให้มาค่ะ สามตัววิ่งรูด 3 กับ 5 กับ 2 สองตัว สองตัวสี่หาง 53 52 58 32 35 352 ค่ะ สามตัวสองหาง สามตัวสองหาง 352 853 วิ่งรูดค่ะ เพิ่นเด่น 5 ตัวเดียว เอฟซีแต้วน้อย เด่น 5 ตัวเดียว สองตัวค่ะ เพิ่นเน้นสองหาง 53 58 สามตัวค่ะ สองหาง 352 853 ค่ะ สามตัวสองหาง เอาแคปหน้าจอค่ะ ไผจะไปต่อ ไผจะไปต่อกับแต้วน้อยเนาะค่ะ แคปหน้าจอไว้ลุ้นมื้อแลง กราบขอบบุญขอบคุณแต้วน้อยหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตา กราบขอบพระคุณเป็นอย่างสูงค่ะ คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ โชคดีกับลาวพัฒนามื้อแลง 2 ทุ่มครึ่ง มื้อนี้ก็ขอให้มีความสุขกันทุกคนเนาะค่ะ สุขภาพร่างกายแข็งแรง เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปก็ขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ คลิปนี้ก็สวัสดีค่ะ